자, 눈이 하얗게 쌓인 대모산입니다. 우리 여기 조형진 엔비디아 대표님, 요즘 뭐 며칠간 하루도 빠지지 않고 맨발 대모산을 하시고 계시고요. 또 옆에는 우리 내가 성함을 잊어버렸다. 우리 치유의 증언도 하셨잖아, 전에. 네, 요즘 허리 아파요, 안 아파요? 네, 괜찮아요. 허리 안 아프시고, 네, 그때 또 어지럼증 있다고 그랬나? 네, 갑상선, 갑상선, 저하증. 기능 저하증. 지금 이제 다 나으셨겠네. 네. 병원에서 뭐라 그래요? 병원 그냥 정기적으로 그냥 1년에 한 번씩. 1년에 한 번씩. 네. 그러니까 따로 약 드시는 거 이런 거 없죠. 네, 자, 그래서 지금 한 1년 되셨지? 2년 됐어요. 2년 됐어요, 벌써? 2년 지났어요. 근데 하루도 빠지면 내가 대모산에 올 때마다 뵙는 것 같아. 그 얼굴도 지금 굉장히 피부가 고우시고 하얗고 몸에 있는 갑상선 기능 저하증도 다 낫고 그 다음에 허리가 아파가지고 그때는 이게 짚지도 못했잖아. 네, 저 허리 저 위에 정상까지 요즘에 거의 한 달 정도 다녔거든요. 아, 정상까지? 네, 그래서 그게 근력 운동이 됐는지 이게 허리가 되게 단단해졌어요. 단단해지고, 네. 그래서 오는 거예요. 아, 그래. 하루에 몇 아이고. 시간이나 하세요? 네? 하루에 몇 시간쯤 하세요? 하루에요? 한 1시 40분에서 2시 사이에 와서 네. 한 4시 반에서 5시 그 정도 나가요. 이거 한 3시간 이상 하는 거지, 3시간 이상. 2시간 반 내지 3시간 정도. 그러니까 지금 우리 전에 연세가 어떻게 된다 그랬지? 61년생이에요. 61년생이면 얼마야? 만 64세. 64세. 64세인데도 저렇게 얼굴이 맑고 깨끗하잖아요. 자, 우리 조영진 대표님도 허리가 처음에 아프다 그랬잖아. 지금 어때? 조금 괜찮아요. 괜찮아요? 네. 대모산 오고 난 다음부터 네. 괜찮아지고 대모산 이게 명산이야, 명산. 맞습니다. 자, 우리 조금 더 올라가 봅시다. 아, 이거 너무나 이 하늘의 태양이 지금 우리를 축복하고 있어. 그 대모산 자체가 오르고 내리고 저기 정상 있는 데까지 어. 가는데 어. 바위도 있고 오르고 내리고 하잖아요. 어. 거기가 운동 기구인 것 같아요. 맞아. 거기가 운동이 돼서 자연에 네. 우리 조물주가 그렇게 만들어 놨어. 저기 깔딱고기까지 가다가 그쪽으로 간 지 지금 한 달 정도 됐는데 그거 하고부터는 이게 저녁에 잘 때 체중을 재거든요. 체중을 재면 전에는 저녁에 잘 때 하고 아침에 일어날 때 하고 한 2kg 정도는 싹 빠지더라고요. 그런데 요즘에는 한 500g? 그 정도밖에 안 빠져요. 저녁에 쟀을 때 하고 아침에 일어나서 금방 재면. 그러니까 근력이 생긴 것 같아서 이게 맞아. 전에는 기침할 때도 허리 뒤에가 울려가지고 뒤에 손을 대고 기침을 했어요. 여기가 울려가지고. 전에 맨발 전에 맨발 초기에. 초기에. 그런데 지금은 괜찮아요. 지금 그런 네, 가끔 증상도 이렇게 없고. 일부러 해봐도 여기가 울리지 않는 거 보면 허리에 근육이 생겼는 허리뿐만 아니라 그러니까요. 기침을 하지 않아도 될 만큼 폐도 그만큼 튼튼해진 거야. 그렇죠. 감기도 안 걸리고. 감기도 안 네, 걸리고. 하여튼 여기 산이 살린 것 같아요. 맞습니다. 이게 산이 살리고 자연이 살리고 땅이 살리고 이렇게 되는 거야. 자, 그래서 세상 사람들이 다 맨발 해야 되는 이유입니다. 자, 한번 더 올라가 보겠습니다. 여기 우리 겨울철 맨발 걷기 효과가 6배는 더 좋다는 성함이 진짜 녹자입니다. 진록 선생님이구나. 자, 근데 이 추운 날씨에 옷도 지금 얇은 가을철 옷 입고 지금 오셨어. 이 내복은 입었어요, 안 입었어요? 내복 안 입었습니다. 내복도 안 입고. 이거 기모라서 따십니다 이거. 아, 대단하네. 지금 어디까지 갔다 오세요? 눈 오면 항상 정상 간다고. 그럼 지금 맨발로 정상까지 갔다 오고? 예. 우와. 이 완전히 야생만화 마찬가지, 야생만화. 감사합니다. 회장님 덕분입니다. 아, 이거 그래요. 감사합니다. 예. 네네. 근데 일반 사람들이 다 이렇게 따라 하시면 안 돼. 다 이제 오랜 경력이 있기 때문에 이렇게 가능하고 다 자기 사정에 맞춰가지고, 맨발로 걷다가 또 신발 바꿔 신기도 하고 또 수시로 발도 주물러 주시고 그래야 되는. 발도 한 번도 안 주물르셨어요? 자꾸 할수록 이제 발에 열이 나니까요. 30분만 지나면 판이 한 20분 정도가 좀 욱신하고 우리하고 그렇지. 그 다음부터는 지금은 봄, 가을
발하고 똑같아. 뜨끈뜨끈하게 발이 자꾸 따뜻해지니까 주물릴 필요가 전혀 없는 거지. 아, 이 눈밭에서 발이 뜨뜻해진다고? 딱 뒤지면 그냥 이렇게 딱 자국 딱 생각하듯이 어. 이 발이 눈을 녹아버릴 정도로 지금 만추면 따끈해요 발이야. 어. 집에 가면 이제 한 오후 한 5, 6시까지 발이 뜨끈뜨끈하게 열나지. 그맛 때문에 옛날- 겨울을 좋아합니다. 아, 그래요. 하여튼 어찌됐든 동상 안 걸리게 조심하시고요. 예, 감사합니다. 네네네. 고맙죠. 제철 만난 이 바다의 날성센이나 마찬가지입니다. 자, 그래요. 네, 감사합니다. 예. 를 지금 저 밑에서부터 올라오신 여인이 계십니다. 완전 백설의 여인이네. 자, 근데 지금 신발을 한 번도 안 신고 발바닥 한번 들어보세요. 발바닥 밑에 뭐가 눈이 아, 눈이 해가지고 그냥 살인데, 근데 지금 한 번도 신발을 안 신고 올라오셨네. 예. 괜찮으세요? 예. 우와. 왜냐하면 어. 온 이렇게 막 어깨도 아프고 허리도 아프고 그래요. 이제 팔은 뭐 수화로 막 해서 아, 수화 통역 하신 목사님이십니다. 예. 그런데 오면은 여기가 맨발 오면 괜찮고. 괜찮아요. 그러니까 이 눈밭에 산도 지금 이제 맨발로 이렇게, 물론 저기 덧신, 바닥 뚫린 덧신을 신었지만, 아이고, 대단하십니다. 저기 햇볕 있는 데 가서 이야기해야 되겠다. 예, 그늘에서. 전부 다 자, 그러니까 지금, 목사님이시고 교회에 이 장애우들, 특히 이제 농아 이 분들이 이제 오셔서, 그 목회를 하시니까 항상 수화로 이제 하셔야 되는구나. 제가 이제 만난 지 25년 넘었네. 25년 동안을 그렇게 봉사하고 계시고. 위임을 받고 예? 위임 아, 20년 동안 했던 농인 교회를 제가 위임을 받고 파송식을 하고 취임식을 하고 근데 지금 만 20년 만 20년을 하고 계시고, 아이고, 대단하시다. 그러니까 결국은 이 수화를 항상 손을 들고 하셔야 되니까 거기서 이제 통증이 이제 있으셨구나. 그 뒤에 있는 분들은 뭐 수술을 많이 했다고 그래요. 아, 수술까지? 수술 많이 하죠. 뭐 손목에다가 뭐 팔목 어깨 이렇게 많이 한다고. 전부 이 몸 의료고 몸으로 다 해야 되니까. 저는 그런데 저도 많이 아팠어요. 아팠는데 지금 이제 참을 수 없을 정도로 아팠는데 여기 산에 맨발 하시니까 맨발 이렇게 해서 이게 아주 이게 치유제예요. 치유제고. 방송 갔다 오면 예? 방송 이제 방송. 방송 수어로 통해 그 기도해주고 전국에 이제 그 약자들이잖아요. 뭐 병원에서 이제 거의 사형 선고 받은 분들이 이제 전화하고 그러면 정말 영적으로 막 엄청 다운돼요. 뭐 정말 끝나고 나면 손 가딱 못해요. 지하철 타면 막 정말 전에 같으면 이제 산을 몰랐을 때는 집 가면 그냥 너무 다운되는 거예요. 그냥 잠들면 그냥 뭐 저녁도 오면 그냥 잠들고 여기 오면 산다는 걸 아니까 한 발 차고 한 발 하여튼 입구까지 그냥 오는 거야. 이제 또 맨발 벗고 이제 처음부터 이렇게 이제 접지를 하고 그러면 이제 막 이제 살아나는 거지. 네, 이제 걸을 수가 있어. 두 발자국. 그래요. 이제 왔다 가면 이게 이제 치료한 거야. 지금 맨발 하신 지 얼마나 되셨고? 맨발 하신 지 얼마나 되셨어? 지금 한 이제 2년 정도 됐고. 저는 하여튼 어떻게 이렇게 하나의 인도를 하시는지 전에 그러니까. 젊었을 때는 뭐 세계 뭐 정말 세계 뭐 통역원 쪽이다 그렇게 가도 이제 이거 수화로 하고 그러다 보니까 이제는 나이도 한 70대니까 그래서 그런 어쨌든 좀 그래도 얼굴도 뭐 엄청 맑으시고. 전에보다 그럼. 더 젊어지시고, 더 이제 활기차지고, 더 그런, 봉사를 더 많이 하실 수 있게 되는 거야. 그러니까 잘 된 거지. 일 보고
네, 뭐 전에 같으면 뭐 갔다 오고 뭐 아침에 이제 뭐 조찬 기도해서 그래요. 아이고 감사합니다. 네네네.